현재 18호 태풍 미탁은 영남 내륙을 지나 점차 동해상으로 빠져나가고 있습니다. 태풍은 완전히 제주를 벗어났지만 오늘 오전까지 영향을 받을 걸로 보이는데요. 순간 최대 풍속이 10에서 20m로 바람이 강하게 불겠습니다. 어제 강한 비바람으로 곳곳에 피해가 발생한 만큼 태풍이 우리나라를 완전히 빠져나가기 전까지는 안전에 만전을 기해 주셔야겠습니다. 오늘 오전까지 흐리고 비가 내리겠습니다. 예상되는 강우량은 5에서 30mm가 되겠고요. 오후부터는 점차 구름 많은 날씨를 보이겠습니다. 비가 내리는 지역에서는 안개가 짙게 끼면서 가시거리가 짧겠습니다. 도로가 미끄러운 만큼 안전운전 해주셔야겠습니다. 다음은 자세한 지역별 날씨입니다. 현재 기온 제주도 전 지역이 23도를 보이고 있습니다. 낮 최고 기온은 남부와 동부가 27도, 북부가 26도, 서부가 25도로 예상됩니다. 오늘 도서 지역엔 강풍특보가 발효 중인 가운데 현재 기온은 대체로 22도 선에서 출발하고 있습니다. 현재 제주도 전해상엔 풍랑특보가 발효 중입니다. 오늘까지 바람이 매우 강하게 불겠고요. 바다 물결도 최대 5m로 매우 높게 일겠으니까요. 되도록 항해나 조업은 자제해 주시기 바랍니다. 오늘 아침 제주공항엔 비가 내리고 있는 가운데 윈드시어특보와 함께 김해공항엔 태풍특보가 발효 중입니다. 태풍으로 인해 항공기 운항에 차질이 있을 수 있는 만큼 운항 정보를 다시 한번 확인하시는 게 좋겠습니다. 주간 날씨입니다. 내일부터 당분간 구름 많은 날씨를 보이겠습니다. 날씨였습니다.